มื้อวานนี้ก่อนขึ้นทำการแสดง มีนางรำและครูบาอาจารย์ บุกหลังเวทีไปขอถ่ายรูปกับน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร หลายสิบคนเลย ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ต้องขอทักทายสบายดี FC แฟนคลับของอ๊ะอาย สกุณาภรณ์ FC แฟนคลับของบอสนก พงศกร แห่งวงเสียงวิหค บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทางสหรัฐอเมริกา แคนาดา ก็แล้วแต่เนาะ ขอบอกข่าวป่าวประกาศ นับตั้งแต่ฤดูกาลปีนี้เป็นต้นไป กระแสของน้องอ๊ะอายเปลี่ยนจากหน้ามือเป็นหลังมือ คนเริ่มติดตามเพิ่มขึ้น คนเริ่มซอกหา ตามหา เทิงที่พัก เทิงรถบ้าน เทิงหลังเวที เป็นแบบนี้มาหลายเดือนแล้ว ก็คิดว่ามันเป็นเรื่องปกติ แต่มาสังเกตไป มาสังเกตมา มันบ่แม่นเรื่องปกติแล้วใด๋ มื้อวานมื้อก่อนนี่ ย่างไปจะไปรำถวายที่พระธาตุนาดูน ทั้งผู้เฒ่า ทั้งผู้แก่ ทั้งแม่เล็กเด็กแดง แล่นขวางทางจับมือถือแขน อ๊ะอาย อ๊ะอาย ว่าซั่น ญาดกันถ่ายรูป จับโทรศัพท์ขึ้นมาจนบ่ทัน ก็คิดว่ามันจะแล้วไปแต่มื้อวานนี่พุ้นละ มางานมื้อวาน ตั้งแต่มื้อก่อนพุ้นละ มางานมื้อวานนี่เป็นอีกแล้ว นางรำที่อยู่บ้านของเจ้าภาพ น่าจะรำถวายอิหยังจักอย่าง แต่งองค์ทรงเครื่องครบชุด ทั้งครูบาอาจารย์ ทั้งผู้หลักผู้ใหญ่พานางรำมา ทั้งนางรำเด็กน้อย ทั้งนางรำผู้ใหญ่ บางคนก็อายุรุ่นราวคราวเดียวกันกับอ๊ะอาย บุกหลังเวทีหม่องที่ทีมงานเสียงวิหคพากันนอน ยังเห็นโต๊ะ เห็นตั่ง เห็นเต็นท์ เห็นผ้าเสื่อบ่อนปูนอนอยู่อันน่ะ หอแจก คันบ้านเฮาหอฉัน เต็มหลายร้อยชีวิตกำลังนอน บางคนก็กำลังแต่งหน้า เปลี่ยนเครื่อง เปลี่ยนเครื่อง บุกถึงสถานที่นั่น มาขอถ่ายรูปกับอ๊ะอาย โอ้ย บางคนดีใจจนสั่น เปิดกล้องเข้ามา อ๊ะอายก็บ่ได้ถือโต ได้ลุกขึ้นมายิ้มแย้มแจ่มใส ถ่ายรูปกับ FC แฟนคลับ บางคนก็บอกว่าเคยเห็นอยู่ในต่อต่อ เคยเห็นอยู่ในยูทูบ เคยเห็นอยู่ในแอปฟ้า โตคือบักใหญ่ บาดมาเจอโตคือมาน้อยแท้ บางคนนี่ยืนขึ้นอ๊ะอายเพียงแอว จนได้นั่งลงให้อ๊ะอายถ่ายรูปนำ โอ้ย ท่านผู้ชม นอกจากนักเรียนแล้ว ครูบาอาจารย์ก็ยังมาขอถ่ายรูปนำ เบิ่งแหม คนโด่งคนดัง ไผไผก็อยากเข้าใกล้ ไผไผก็อยากถ่ายรูปถ่ายฮอยนำ ผู้ใดมางานนั่นได้ถ่ายรูป ได้ถ่ายวิดีโอของอ๊ะอายเอาไปลง ยอดวิวก็จะได้เพิ่มขึ้น ยอดกดไลค์กดแชร์ ยอดคอมเมนต์ก็จะได้หลายขึ้น เพราะว่า FC แฟนคลับจะเข้ามาถล่มคอมเมนต์ ไปถ่ายอยู่ไส อ๊ะอายมางานใด มื้อใด แนวนั้นได้คอมเมนต์ได้หลายนะ แต่ขนาดซุมเฮาเจ้าข้อยผู้เฮ็ดคลิปเฮ็ดข่าว ผู้บ่ได้ไปถ่ายโตจริง ผู้บ่ได้ไปใกล้ชิด อยู่คนละประเทศ เพียงแต่เฮ็ดข่าว ยอดวิวก็ยังกระเตื้อง ยอดกดไลค์กดแชร์ก็ยังว่าเพิ่มขึ้นอย่างเห็นได้ชัด ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมคลิปวิดีโอสั้นๆ นี้ซะก่อน สิว่าข้อยเว้าล้าๆ บ่มีหลักฐาน ไปเห็นคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ยืมเท่าไหร่คะ ยืม เอายืม แล้วตัวจริงคนนี้เหรอ ถ้าเห็นในติ๊กต็อกกันก็จะไม่รู้เลย ถ้าเห็นในติ๊กต็อกคือเราเป็นตัวเล็กขนาดนี้ เออ แต่งตัวเข้าเป็นคนละคนเลยเกือบ ต้องคุยเยอะมากเลยอะ คนละไซ ห็นกับตา เอฟซี แฟนคลับแล้วหรือยัง อาอายนี่นับมื้อนับ เขาเอิ้นว่าหยังเกาะ เป็นน้ำนิ่งไหลเลิก คันกรณีว่าน้ำบ่นิ่งน่ะ น้ำไหลทวน ทวน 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 คือกับน้ำนอง น้ำนองนี่มันมักมาตอนฝนตก ฝนตกพายุเข้า น้ำก็สินองไหลมาทวน ทวน หุนแฮงมาโลด คันเป็นคนดังก็ดังแบบเปรี้ยงปัง แล้วมันก็กระแสก็จะหายไป แต่อาอาย สกุณาพรเป็นน้ำนิ่งไหลลึก บางคนก็ว่า โอ้ย บ่ดังดอก กระแสบ่เห็นว่ากระเตื้องเลย เป็นน้ำนิ่งไหลลึก ความดังของอาอายนี่ ดังแบบเนิบๆ เนิบๆ คือน้ำซ่าๆ แต่มันค่อยขึ้น ค่อยขึ้น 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 แล้วมันจะดังแบบยาวนาน ยาวนาน ยาวนานไป ดังแบบนี้ ดังบ่มีท่าทีว่าจะยุบ บ่มีท่าทีว่ากระแสจะลง มีแต่ว่าจะขึ้นไป ขึ้นไปเรื่อยๆ ดังแบบมีคุณภาพ ดังแบบมีความสามารถ บ่ต้องอาศัยคือสื่อโฆษณา บ่ต้องอาศัยวงปลุกปั้นหลาย บ่ต้องอาศัยวงทุ่มเงินใส่ให้คนอื่นมาโฆษณาให้ดัง ดังด้วยตัวของมันเอง ดังด้วยความรู้ความสามารถที่น้องอาอายสร้างขึ้นมา นี่แหละ เอฟซี แฟนคลับ ที่ได้เข้ามาติดตาม ได้มาเห็น ฮักแบบยาวนาน ฮักแบบบ่มีท่าทีว่าจะถอนตัวออกจากอาอายได้ เอฟซี แฟนคลับฮักตั้งแต่มื้อแรกจนมาฮอดปัจจุบันนี้ก็ยังอยู่คือเก่า แล้วก็ยังจะมีเอฟซี แฟนคลับผู้ใหม่กำลังเสริมทัพเข้ามากดติดตามเรื่อยๆ เรื่อยๆ เข้าไป โอ้โห ลูกสาวของพ่อนก พงศกรนี่บ่ธรรมดาเด้อ มีความสามารถอยู่ในโต มีพรแสวง มีพรสวรรค์ ทั้งพรสวรรค์ ทั้งพรแสวง อันใดน้องบ่มีน้องก็แสวงหา อันใดที่น้องมีแล้วน้องก็พัฒนาขึ้นไปติ๊กๆ เอฟซี แฟนคลับเห็นแล้วเพิ่งพอใจ บางคนสมัยก่อนบ่มักน้อง บ่เพิ่งพอใจ ผ่านมา 2 ปี กลับมาติดตามน้องก็มีถมเทไป อันนี้คือสิ่งที่เราเห็นประจักษ์ตา ท่านผู้ชม สมัยก่อนเราบ่ค่อยเห็นเรื่องราวแบบนี้ แต่มาตกใส่ปีนี้ คนตามหาทุกจอกทุกแจทุกมุม อยู่หลังเวที อยู่แจใด อยู่หม่องใด เขาก็ตามหาไปขอถ่ายรูปถ่ายฮอย อาอาย สุดยอดหลาย สิ่งที่เจ้าเฮ็ด สิ่งที่เจ้าเดิน มันเดินมาถูกทาง จงเดินตามทางที่พ่อนก บอสนก บรรจงเอาไว้ แล้วเจ้าจะโด่งดัง อนาคตอาจจะเป็นราชินีหมอลำของประเทศไทยก็เป็นไปได้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี